అంటాడు. అన్నయ్య, నీ దగ్గర ఇన్ని పవర్స్ ఉన్నాయా? అవునరా. మరి నీ దగ్గర ఇన్ని పవర్స్ ఉన్నప్పుడు మన అమ్మా నాన్న మన కోసం అంత కష్టపడుతున్నారు కదా, అప్పుడు వాడొచ్చు కదా. చూడు చెల్లి, పవర్స్ ఉన్నాయి కదా అని ప్రతి కష్టానికి వాటిని వాడేస్తే ఆ పవర్కి విలువేముంటుంది. అందుకే కష్టాల కోసం కాదు, క్లిష్టమైన పరిస్థితుల్లోనే వాడాలి అనుకున్నాను. అందుకే ఇప్పుడు వాడాను. అయినా ఈ పవర్స్ని తట్టుకోవడం అంత తేలికేం కాదు. ఏమైనా తేడా జరిగితే ప్రాణాలు పైకే పోతాయి అనేసరికి పండు అవేమీ పట్టించుకోకుండా చాలా ఆశగా ఇలా అంటాడు. అలా అయితే అన్నయ్య, నాకు లడ్డూలకి చాలా క్లిష్టమైపోతుంది. నీ పవర్స్తో నాకు కొద్దిగా ఎక్కువ లడ్డూలే తెప్పించన్నయ్య. పండు నువ్వుండు. సరే పదండి, ఇక ఇంటికి వెళ్దాం. ఇప్పటికే చాలా ఆలస్యం అయిపోయింది. ఇంట్లో అందరూ మన గురించి ఎదురు చూస్తూ ఉంటారు అని రాము అనటంతో అందరూ ఇంటికి బయలుదేరి వెళ్తారు.